มื้อนี้อ๊ะอายสุดยอดและน่าฮักหลาย ก่อนที่จะขึ้นแสดงอยู่เทิงเวที น้องอ๊ะอายและทีมงานได้พากันเดินไปยังหน้าเวทีเพื่อไปพบปะให้กำลังใจบรรดาเอฟซีแฟนคลับที่มารอชมน้องอ๊ะอายทำการแสดง กราบทักทายสบายดีเอฟซีทุกๆ ท่านเนาะ มาพบมาพ้อกับข้อยเจเบาลาว มาในคลิปนี้ก็เอาซะเที่ยงคืนกันเลยท่านผู้ชม ว่าเป็นหยังเจเบาลาวจึงมาช้าแท้ มื้อนี้คือลงคลิปน้อยแท้ หลายคนอาจจะคองคอย หลายคนอาจจะซักถามท่านผู้ชมเนาะ เพราะว่าเอฟซีของเจเบาลาว โดยเฉพาะเอฟซีฮักแพง เอฟซีน้องอ๊ะอายนี่ ล้นหลามอีหลี รอท่าเบิ่งคลิปของเจเบาลาวก็อาจจะมี แต่มันก็บ่หลายท่านผู้ชม ดังที่เจเบาลาวกล่าวก่อนหน้านี้นั่นแหละ มื้อแลงนี่คือเจเบาลาวมีนัดกับพรรคกับพวก ลงไปที่แม่น้ำงื่ม เป็นแม่น้ำสาขาแม่น้ำของที่ใหญ่ที่สุดอยู่ในประเทศลาว เพื่อไปกินข้าวปิกนิกอยู่แคมน้ำ ไปหาปลา ควงแห หว่านแห ยิงปลา หาก็มาเนาะท่านผู้ชมเนาะ ก็เลยว่าอาจจะมาเดิกแน่ คันจะบ่เฮ็ด มื้อนี้ก็เจเบาลาวลงคลิปน้อยเกินไปเนาะ ปกติก็ห้าหกคลิป แต่มื้อนี้ได้แต่สามคลิป ก็เลยอยากเอามาฝากมาต้อนเป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับศิลปินในดวงใจของบรรดาแฟนๆ บรรดาของพ่อฮักแม่ฮัก ก็คือน้องอ๊ะอาย ทั้งเสียงวิหคนั่นเองเนาะท่านผู้ชมเนาะ มื้อนี้นี่ก่อนทำการแสดงเนาะ การเคลื่อนไหวของน้องอ๊ะอายก็เฮาเห็นตั้งแต่เช้าๆ พุ้นแหละ ซึ่งน้องเคลื่อนไหวมื้อนี้เป็นค่อนข้างว่าเป็นสิ่งที่ดี เป็นข้อมูลข่าวสารที่ดี และมันเหมาะสมแก่จะบอกลูกบอกหลานพวกท่าน เอาไว้เป็นแบบอย่างเนาะท่านผู้ชมเนาะ เป็นต้นแม่นมื้อเช้านี้น้องอ๊ะอายก็ได้ไปกราบพระอาจารย์ แล้วก็ไปขอข้าวก้นบาตรของพระอาจารย์มากิน บ่ว่าจะผลหมากรากไม้หมากโม ได้ขนมของต้อน แล้วก็ได้เครื่องดื่มมาพร้อม พระอาจารย์ก็เอ็นดูน้องอ๊ะอาย ก็เอาให้หลายพร้อมถามชื่อถามเสียงเนาะ ว่าชื่อว่าจั่งใด เขาก็ว่าชื่ออ๊ะอายว่าซั่น คืนนี้แหละพระอาจารย์จะฮู้แน่นอนว่าอ๊ะอายคือไผ เพิ่นแม่นไผ โด่งดังแท้บ่ เพิ่นเป็นศิลปินหรือบ่เป็นศิลปิน คืนนี้ได้รับได้ฮู้กันแน่นอนท่านผู้ชมเนาะ เอาละบัดนี้ คลิปนี้คือเป็นคลิปจั่งใด ก่อนที่น้องอ๊ะอายจะขึ้นทำการแสดง รูปภาพและบรรยากาศแบบนี้เจเบาลาวหาก็เห็นครั้งแรกอีกแล้ว บ่เคยเห็นจักเทื่อที่ว่าน้องอ๊ะอายจะย่างเข้าไปทางด้านหน้าเวทีไปพบปะแฟนๆ ท่านผู้ชม ย่างไปหาผู้นั่นแล้วก็ย่างไปหาผู้นี้ มีแต่คนฮัก มีแต่คนหวง มีแต่คนหวงแหนท่านผู้ชม มีแต่คนอยากจูบ มีแต่คนอยากหอม ไปหาหม่องใดกลุ่มใดเขาก็ลากแขนเขามานั่งอยู่ต่อหน้า มาลูบมาคลำเนาะ แล้วคลิปวิดีโอตัวนี้เกิดจากกลุ่มหนึ่งของบรรดาพ่อฮักแม่ฮัก เบิ่งอายุอานามแล้วก็บ่เอิ้นว่าพ่อฮักแม่ฮักเด้ท่านผู้ชม ตามที่เบิ่งแล้วก็สิว่ายายฮักพู้นแหล้ว มันเบิ่งแล้วก็รุ่นราวคราวเดียวกับย่าของน้องอ๊ะอายนะ อาจจะอายุแก่ด้วยซ้ำไป แก่กว่าย่าน้องอ๊ะอาย แต่มาจับมือถือแขน มาลูบแขน ลูบหน้า ลูบหัว โอ้ย ลูบคือสิลูบขอเลขนี่ท่านผู้ชม แล้วยังบ่พอเนาะ อ๊ะอายเข้าไปให้กำลังใจเพิ่น เพิ่นก็มีแนวตอบแทนบุญแทนคุณ ก็มีแนวให้กำลังใจน้องอ๊ะอายเช่นเดียวกัน เพิ่นก็ควักแบงค์แดงหั่นมาให้น้องอ๊ะอายหนึ่งใบท่านผู้ชมเนาะ ไปเบิ่งคลิปนี้ซะก่อน ว่าบรรยากาศมันเป็นแนวใด มันมีความชื่นมื่นคือแนวใด เป็นกันเองคือแนวใด แล้วเฮาจึงมาพ้อกันในช่วงต่อไป ไปชมกันเลยท่านผู้ชม นั่นแหละ เดี๋ยวหานั่นแหละ แม่บอกให้เฮ็ดเฟซของแม่ เฮ็ดเฟซแม่อีหล่ะ อมรสุขสร้อย เฟซแม่ วันนี้แม่ไม่ได้เอารถสามล้อมา แม่จะยืนตรงนี้ นั่นแหละ เดี๋ยวหานั่นแหละ แม่จะยืนตรงนี้ไม่ได้ แม่จะให้ลูกมา บอกให้เฮ็ดเป็นของแม่ เฮ็ดเป็นแม่อีหล่ะ อมรสุดสร้อยน่ะ เป็นแม่ ทุกคนเห็นคลิปบรรยากาศแบบนี้แล้ว ทุกคนอยากให้น้องอาอายเฮ็ดแบบนี้ต่อบ่ อยากให้เฮ็ดแบบนี้ทุกคืนบ่ สำหรับข้อยว่ามันเป็นการดีเด้เฮ้ย ยาดเวลาจักหน่อยหนึ่ง หากว่ามื้อใดจะทำการแสดงประมาณ 1 ทุ่ม ก็เอาให้น้องอาอายไปพบปะแฟนๆ กะหัวค่ำประมาณ 5 โมง 6 โมงจั่งซี้ได้บ่ ไปจัก 10-20 นาที หรือว่าตอนเอาน้องเข้ามานี่กะเข้ามาทางประตูพุ้นก็ได้ ให้น้องไปมีโอกาสได้ย่างเลาะย่างอิหยังต่างๆ ไปเบิ่งร้านค้าร้านขาย ว่ามันมีอิหยังหลายบ่ เฮ็ดแบบนี้มันเป็นการโปรโมทน้องอาอายไปในโตได้ เพราะว่าบางคนที่เข้ามาชมนี่มาขายของอยู่ในงาน บางคนก็บ่ฮู้จักหมอลำซ้ำ บางคนก็บ่ฮู้จักศิลปิน บ่ฮู้จักน้องอาอาย เพราะฉะนั้นละยาดเวลาจัก 30 นาทีก่อนน้องจะแต่งหน้าขึ้นทำการแสดง เฮาก็พาน้องไปเลาะก่อน เลาะซื้อข้าวซื้อของ เลาะเบิ่งหั้นเบิ่งนี่ทั้งหน้าเวที เพื่อเป็นการโปรโมทนางไปในโต หลังจากนั้นก็เข้าประตูใหญ่ บ่ต้องซื้อบัตรจองตั๋วแล้ว เฮาเป็นศิลปินเนาะ เข้ามาแล้วก็ทักทายแฟนๆ ผู้ที่ฮู้เขาก็จะดึงแขนเข้าไปนั่งนำ ขอถ่ายรูปถ่ายฮอย ยังอีกผู้ที่บ่ฮู้ ผู้ที่บ่ฮู้เขาก็จะยืนเบิ่งเด้ โอ้ นางน้อยๆ หั่นมันแม่นไผ เป็นหยังคนที่ผู้เฒ่าผู้แก่อยู่แจนั่นคือว่าปุ้มอุ้มล้อมใส่มันแท้ มันเป็นไผ บัดนี้ เอ้า มันก็สิได้มีถามกันเด้ ถามกันแล้วคน โอ้ นั่นเป็นศิลปินดังประจำวงนี้ซั่นตั่ว ชื่อว่าน้องอาอาย แน่ มันเฮ็ดแบบนี้มันก็สิเป็นการดีเด้ แต่ว่าการที่ออกไปนี่ก็ต้องออกไปจักสามสี่คนแน่ มือกล้อง แล้วก็อีกผู้หนึ่งสองคนที่ไปนำน้อง เพื่อป้องกันบ่ให้เกิดอิหยังขึ้น เพื่อความปลอดภัยสำหรับตัวน้องเนาะ เฮ็ดแบบนี้มันไปปบปะแฟนๆ นี่ คนอื่นก็สิว่า โอ้ เมื่อคืนนี่กูไป กูได้ถ่ายรูปนำอาอายเด้ อาอายมาหากูเด้ เพิ่นมาย่างเลาะมาทักทายแฟนๆ เด้ เพิ่นเป็นกันเองเด้ ปากต่อปากของคนเฮามันไว ท่านผู้ชมเนาะ จงเฮ็ดแบบนี้ จงติดดินแบบนี้ จงเป็นกันเองแบบนี้เนาะ รักษามาตรฐานตัวนี้เอาไว้ แล้วชื่อเสียงของเจ้า ปากของคนมันไว มันจะมาตามปากของคนเนาะ ให้มีเวลา ยาดเวลามาเฮ็ดแบบนี้ ท่านผู้ชม คือน้องอาอายบ่เคยรังเกียจผู้ใดเลย สังเกตเบิ่งบ่ พ่อแม่ที่นั่งอ้อมข้างอยู่ตามคลิปนี่เนาะ ให้เงินบ่ให้เงินลาว น้องอาอายก็ลงมาก่อน บ่แม่นว่าเห็นพ่อแม่ เห็นยายๆ กลุ่มนี้จับเงินมา ลูกหล้ามาเอาเงินบ่ บ่มี น้องอาอายได้มาหาเขาก่อน มาจับมือถือแขนมาไหว้ ไหว้เขา เขาก็ถามสารทุกข์สุขดิบ หลังจากนั้นเพิ่นก็จกเอาเนาะ เอามาให้แบ่งหนึ่งเพื่อเป็นกำลังจิตกำลังใจ เพิ่นก็ฮู้แล้วแหละ ถ้าช่วงน้องอาอายทำการแสดง เพิ่นบ่สามารถเข้าใกล้หน้าเวทีได้แล้ว เพราะเพิ่นอายุแก่แล้ว สู้น่ะกลุ่มๆ ที่วัยหนุ่มนำกันบ่ได้นะท่านผู้ชมเนาะ เอาเรื่องราวในเดิกๆ คลิปมื้อนี้ก็เป็นเกี่ยวกับน้องอาอายเนาะ สร้างมาตรฐานบทใหม่ สร้างตำนานบทใหม่ โดยการย่างลงไปทักทายแฟนๆ อยู่ทางด้านหน้าเวทีก่อนการแสดง ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี